트럼프에게 3억 쓴 머스크 이젠 등을 돌렸습니다. 미국 대통령 도널드 트럼프가 추진한 초대형 감세 지출 법안. 그런데 머스크가 완전히 폭발했습니다. 이 법안은 미쳤고 파괴적이다. 심지어 이걸 지지한 의원들은 내가 끝까지 낙선시킬 거다. 머스크는 포키피그당이라는 표현까지 쓰며 미국 정치가 국민이 아닌 정치인만을 위한 구조라며 분노했죠. 그는 트럼프를 위해 무려 3억 달러를 썼고 정부 지출을 줄이려는 프로젝트 도지를 이끌기도 했습니다. 그런데 이번 법안으로 그동안 줄여온 비용 절감 효과가 한순간에 무산될 위기에 처했다는 겁니다. 이로 인해 테슬라 주가는 롤러코스터를 탔고 무려 1,500억 달러 시총이 증발하기도 했죠. 정치와 시장이 흔들리는 지금 우리는 어떤 시선을 가져야 할까요? 브라보, 테슬라이프 부테라였습니다. 감사합니다.